นี่คือบริเวณอ่างเก็บน้ำห้วยหินตาดนะ นี่มื้อนี้ฝนตกเมื่อวานนี้แฮงพี่น้อง น้ำเริ่มสิเต็มอ่างแล้วนี่ เหตุการณ์เบิ่งแล้วก็มีแต่ขี้ฝุ่นนะผม อยู่บริเวณหน้าอ่างเก็บน้ำห้วยหินตาด มื้อนี้ผู้ข้าปานคำผสม มาเบิ่งอ่างพี่น้อง มาเบิ่งอ่างว่าน้ำเต็มหรือบ่เต็ม มาลุ้น สิลุ้นสเปงเวหรือบ่มื้อนี้ เบิ่งแล้วแท่งฟ้าก็มืดมามืดมาแล้วผม ทำท่าคือฝนสิตกอีกแล้วมื้อนี้ มื้อนี้ฝนตกก็จะคือพี่น้อง สิได้มาตึกแหอยู่ด้านหน้าสปริงเวย์ ไทบ้านนาอ่าง นี่ผู้ข้าพาครับ พาชมอ่างเก็บน้ำห้วยหินตาดได้มื้อนี้ เดี๋ยวไปถึงภาค ทำท่าเมฆต่ำลง คือฝนสิตกเบิ่งแล้วนี่ อากาศก็มืดมัวมาแต่เช้าได้มื้อนี้ ตอนเช้ามื้อนี้ ผู้ข้าพามาเบิ่งอ่างเก็บน้ำแล้วก็ไฮ่นาไทบ้านนาอ่างพี่น้อง เหลียวไปก็ข้าวเขาเจ้าเขียวคักแท้ โอ้ ทิวทัศน์สวยงาม อยู่ใต้อ่างเก็บน้ำบ้านนาอ่างหรือห้วยหินตาดล่ะนี่ อ่างนี่ประวัติมันมีนาคนได้ นาท่งหนึ่งได้แบบนี้ เขาเจ้าปั้นอ่างซะเลยบ่มีนา แต่ก่อนมีนาได้ นานายแมบ นานายแมบ แต่ประวัติมันนี่ อยู่บริเวณนี่ล่ะ หม่องเซิงหน้าผู้ข้านี่เป็นนาท่งหนึ่งได้ นานายแมบ หรือว่ายายกัน อยู่บริเวณอ่างเก็บน้ำห้วยหินตาดนี่ เดี๋ยวนี้เหลือแต่ตำนานพี่น้อง นา ไฮ่นาเพิ่นได้ แล้วก็เซิงหน้านี่ก็มีน้ำตกหน้าผาสูงเด้ สูงประมาณ 5 เมตรพุ้นแหละ น้ำตกในประวัติในตำนาน เพราะว่าผู้ข้าเป็นคนบ้านนี้ จึงฮู้ว่ามันมีน้ำตกสวยงามเด้ นี่ เซิงหน้านี่มีน้ำตก แต่ว่าเขาเจ้าปั้นอ่างเลย น้ำตกก็เลยน้ำท่วมพี่น้อง เลยบ่เห็น แล้วเขาเจ้าถมไว้ครับ ถม เขาเจ้าถมก็เลยบ่มีน้ำตกหั้นนะ น้ำตกสูง 5 เมตรนะ บ่มีได้ แต่เก่าสมัยมันเป็นห้วยเป็นฮูนี่สิมีน้ำตกสวยงามได้อยู่บริเวณใต้น้ำเลย แล้วก็มีนาท่งบักใหญ่ได้ นาของยายกัน เรียกว่านานายแมบ แต่บ้านอ่างนี่ เขาเจ้าปั้นอ่างก็เลยหายไป คือบ่มีนา เหลือแต่ตำนานนายายกัน ผู้ข้าปานคำผสมป่า มื้อนี้พามาชมป่าอ่างเก็บน้ำของไทบ้านอ่าง เดี๋ยวสิไปเลาะไปเบิ่งสปริงเวย์มันล้นหรือบ่พี่น้องมื้อนี้ เมื่อวานนี้เกือบแล้ว มื้อนี้สงสัยมื้อนี้อาจสิล้นแล้ว เพราะว่าเหลียวเบิ่งน้ำนี่หลาย หลายกว่าเมื่อวาน มื้อนี้หลายกว่าเมื่อวานได้ เบิ่งแล้วผู้ข้า มื้อนี้ว่าคอยเบิ่งน้ำสิล้นหรือบ่ล้นได้ ถ้ามันล้นก็สิได้มีโอกาสไปตึกแหในสปริงเวย์พี่น้องมื้อนี้ สปริงเวย์ของไทบ้านอ่าง หรือว่าอ่างเก็บน้ำห้วยหินตาด อากาศมื้อนี้ก็ทำท่าสิฝนตกคือเก่าได้นี่ ทำท่ากับมืดมามืดมาแล้ว อยากคืออยู่ ทำท่าคือฝนสิตก ขี้ผงหน้าอ่างเก็บน้ำนี่ก็หลายพอสมควรนะ เจ้าเอาเฟือง แก่เฟืองไปให้ควายตามเบิ่ง เบิ่งแล้วจะแม่นรถไทบ้านอ่างเด้ มันแก่เฟืองไปให้ควายตาไฮ่ตานาเมื่อกี้นี่ เต็มรถหนึ่งพี่น้อง โอ้ สิเป็นเฟืองไปให้ควาย เดี๋ยวไปทางหน้าก็มืดพี่น้อง มืดบ่ทนฝนตก เบิ่งแล้วนี่ เบิ่งอากาศทางหน้านี่มืด รู้สึกว่าเมฆลงต่ำเด้ โอ้ ทางหน้านี่คือคาเฟ่ของพี่ตื่มเด้ คาเฟ่ของพี่ตื่มหรือว่าคาเฟ่ของจารย์ตื่มบ้านนาอ่างล่ะ ทางหน้า น้ำก็ไหล หลายพอสมควรมื้อนี้ ผู้ข้าพาท่านมาชม มาคอยเบิ่ง มาลุ้นเบิ่งน้ำตะเบงเว สิแห้งหรือบ่แห้งพี่น้องเอ้ย